ตี้ได้ล่วงเกินกั๋นด้วยก๋ายวาจาใจ๋ ขอหื้อต้านเหล่านั้นจงมาอนุโมทนาบุญ อโหสิกรรมแก่ต้านและครอบครัวพร้อมญาติปี้น้อง ขอบุญกุศลตังหลาย ตี้ญาติโยมและครูบาอาจ๋ารย์ได้กระทำมานี้ แผ่ไพศาล ต้านตี้ได้ตุ๊กข์ก็ขอหื้อป๊นจากตุ๊กข์ ต้านตี้มีสุขก็ขอหื้อสุขยิ่งขึ้นไป ขอหื้อตี้ฮับฟังอยู่นี้และฮับฟังต่อๆ ไป ญาติโยมฟังรายก๋านสาระธรรมะสถานีวิทยุแห่งนี้ พร้อมกับครอบครัวหื้อมีความสุขยิ่งๆ ขึ้นไป ขอหื้อต้านตังหลายได้เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ขอหื้อมีส่วนผลบุญในครั้งนี้เป๋นพลวปัจจัย เป๋นอุปนิสัยต๋ามส่ง หื้อศรัทธาญาติโยมทุกคนพร้อมครอบครัว ได้ปบกับพระพุทธศาสนาทุกภพทุกจาติ หากได้แม้นเกิดมาอีกจาตินึ่ง หื้อเป๋นมนุษย์ตี้ประเสริฐ เป๋นสัมมาทิฏฐิ หมั่นทำบุญหื้อตานเปื้อสละความโลภตระหนี่ หมั่นฮักษาศีลเจริญพระกรรมฐาน พรหมวิหารธรรมตังสี่ เปื้อระงับความโกรธ หมั่นเจริญภาวนา ตึงสมถะและวิปัสสนา เปื้อกำจัดกิเลสตัณหาอุปาทานอวิชชา อนุสัยอาสวะหื้อหมดไป ได้สำเร็จมรรคสี่ผลสี่ ตลอดจ๋นเถิงก๋านได้เข้าเถิงพระนิพพาน อันเป๋นเอกันตบรมสุข รวมจ๋นเถิงขอหื้อญาติโยม ได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าในเร็ววัน เถิงพร้อมแล้วตลอดกาล ในเวลาอันสมควร อันนี้ก็ขอตั้งจิตปรารถนา อนุโมทนากับศรัทธาญาติโยมต้านตังหลายทุกคนทุกท่านตวย โอกาสต่อไปนี้เจิญทุกท่านได้ตั้งใจ๋ฮับฟังธรรม เจ๊านี้จะได้บรรยายเรื่องความสงบ นัตถิสันติปรมังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี ก็ขอได้นอบน้อมยังน้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า นำมาอู้มากล่าวหื้อบรรดาศรัทธาญาติโยมตังหลาย จุ่งมีความตั้งใจ๋ในก๋านสดับฮับฟัง เป๋นโอวาท เป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ฮับฟังด้วยความเคารพ ญาติโยม ก๋านฟังธรรมะประจ๋ำวันนี้เป๋นวันตี้ 9 เดือนมกราคม พุทธศักราช 2565 วันพูกจะเป๋นวันพระวันศีล ญาติโยมต้านตังหลาย เฮาตังหลายได้ฟังธรรมนี่ เป๋นเรื่องประจ๋ำ เป๋นเรื่องกิจวัตรประจ๋ำวันของหมู่เฮาจาวพุทธ อย่างตี้เฮาจะหลีกเลี่ยงบ่ได้ เพราะเป๋นหน้าตี้ของเฮา ตี้เฮาจะต้องปฏิบัติ แล้วเฮาก็จะต้องฮักษาในพระพุทธศาสนาหื้อมั่นคง ถาวรสืบต่อ เปื้อลูกเปื้อหลาน เปื้อยังคุณภาพใจ๋ของเฮา เปื้อยังยึดมั่นในธรรมะขององค์พระสัมมาสัมพุทธเจ้า หื้อปรากฏแก่จาวโลกตังหลาย หื้อปรากฏแก่ตั๋วเฮาเองตวย ก๋านฟังธรรมนั้นญาติโยม เฮาก็จะไปกึ๊ดว่าฟังอย่างเดียว ก๋านฟังนั้นเฮาก็ได้ฟังกั๋นมาเป๋นประจ๋ำ บ่ว่าวันไหนเวลาใด พระเปิ้นก็เอามาเตสน์มาสอนต๋ามวิธีก๋านต๋ามแนวตางของพระนั้นรูปนั้น เฮาก็ฟังกั๋นมาติดต๋ามกั๋นมา ตี้เฮาฟังกั๋นมาโดยตลอด เฮาก็บ่ดีฟังกั๋นโดยตี้บ่หื้อมันเกิดประโยชน์ ญาติโยมตังหลาย อย่าฟังกั๋นโดยตี้หื้อมันไร้ประโยชน์ ญาติโยม หื้อหวังประโยชน์ตี้จะเกิดขึ้นกับตั๋วเองพ่อง ประโยชน์ตี้มันจะเกิดขึ้นสำหรับก๋านฟังธรรมะนั้น ในอานิสงส์ผลเบื้องต้นก็หมายถึงว่า อานิสงส์ผลนั้นก็คือผลของก๋านฟังธรรม คือฟังธรรมในโอกาสสำคัญสำคัญ ต๋ามหลักบัณฑิตนักปราชญ์ เปิ้นก็ได้อู้กั๋น เฮาตังหลายก็ได้ฮู้กั๋นมาแล้ว ส่วนอานิสงส์อันนึ่งซึ่งเหนือกว่านั้นไป อันได้แก่ความสงบ อันความสงบนั้น มันเป๋นของจ๋ำเป๋นสำหรับเฮาจาวพุทธ บ่ว่าพระว่าโยม บ่ว่าบรรพชิตหรือว่าคฤหัสถ์ เป๋นของจ๋ำเป๋นตี้เฮาจะต้องควรทำหื้อมีหื้อเกิด ควรทำ ควรได้ตั้งอยู่ในความสงบ แต่ความสงบนั้นนี่ ญาติโยม เฮาจะหมายเอาเฉพาะแต่ความสงบภายนอก บรรยากาศเงียบนั้นก็บ่ใจ้ ส่วนภายนอกก็ทำไป อันนี้มันทำได้ง่าย คือเฮาบ่ไปทำอะหยังหื้อเกิดเสียงรบกวน มันก็ได้ละ เฮาบ่อู้ เนี่ย เฮาบ่ทำอะหยังตี้มันส่งเสียงรบกวน อันนี้มันเป๋นความสงบภายนอก แต่สำหรับกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้านั้น เปิ้นมุ่งเข้าไปสู่ความสงบภายใน ศรัทธาญาติโยม ท่านสาธุชนตังหลาย ส่วนภายนอกมันก็เป๋นของธรรมดาสามัญชนอยู่แล้ว แต่ส่วนภายในตี้พุทธองค์มุ่งประเด็นมุ่งตรงไปเปื้อจาวพุทธ บ่ว่าเป๋นพระเป๋นโยม บ่ว่าบรรพชิตคฤหัสถ์ เพราะความสงบภายในนี่ ยังเกิดความสำเร็จประโยชน์ได้นัก ถ้าว่ามีความสงบแล้ว ก๋านตี้จะเยียะอะหยัง ทำอะหยัง ปฏิบัติอะหยัง ก็เป๋นไปได้ง่าย แล้วก็เป๋นไปด้วยความสะดวกในก๋านปฏิบัติตลอด ก๋านเข้าเถิงความสงบนั้นมันอยู่ตั๊ดนี้ ญาติโยม จะเยียะอะหยังมันก็สงบ ก๋านอู้จ๋าวาทีก็สงบ กิริยาท่าทางความอ่อนน้อม มันเป๋นความสงบ ความสงบนี่ย่อมมีอานิสงส์ยิ่งกว่าอานิสงส์อะหยัง ฉะนั้นญาติโยม อันเป๋นจาวพุทธเฮา ควรตี้จะตั้งอยู่ในความสงบ ความสงบนั้นมันก็บ่ได้ทำอะหยังนัก ก็เป๋นแต่เพียงว่าเฮากำหนดจิตของเฮา แล้วก็ฮักษาจิตของเฮา ฮักษาเปื้อบ่หื้อมันฟุ้งซ่าน ไปสกัดความฟุ้งซ่าน แล้วก็ไปพิจารณาสกัดความกึ๊ด แล้วก็ขอหื้อตั้งข้อสังเกตแห่งความกึ๊ด ความปรุงแต่งอะหยังต่างๆ นานา ตี้มันปรุงแต่งขึ้นมา มันเกิดขึ้นในจิตของเฮาเอง เฮาก็พยายามตั้งข้อสังเกตอันนั้น แต่ว่าจะไปตั้งข้อสังเกตภายนอก หื้อตั้งข้อสังเกตภายใน ในดวงใจ๋ของเฮา ในหัวใจ๋ของเฮา ในจิตของเฮา คือในตั๋วฮู้นี่ ตี้มันจะป้อนอะหยังออกมา อะหยังมันผุดขึ้นมา อะหยังมันแวบขึ้นมา มันผุดขึ้นมา เฮาก็ดู เอาตั๋วสติดูว่า อ้อ มาแล้ว มาแล้ว แล้วก็ดับตรงนั้น ดับจุดนั้น พยายามสังเกตนะ แล้วมันก็จะมีเรื่องซึ่งมาหลอกล่อใจ๋ของเฮาหื้อออกไป ออกไปนะ หนีออกไปจากความสงบนะ เฮาก็ พยายามผ่อด้วยสติ มีสติสัมปชัญญะ มีความระลึกได้ มีความฮู้ตั๋ว ว่าจิตดวงนั้นมันกึ๊ด มันพิจารณาอะหยัง อะหยังมันแทรกเข้ามา ตี้มันแทรกเข้ามา เฮาก็ไปหันมันละ เมื่อเฮาหันแล้วเฮาก็ละเหีย สละวาง เฮาก็บ่ต้องปรุงแต่ง แล้วเฮาบริกรรมไปเรื่อยๆ จะเอาบทใดก็ได้ พุทโธกา สัมมาอรหังกา ก็ว่าเฮาจะได้ใจ๊ก๋านนับ พุทโธ สัมมาอรหังกา ป่องหนอ ยุบหนอ นี่ เอาตั๋วนี้ก่อน แต่โดยมากตี้เฮาใจ๊กั๋นนี่ ศรัทธาญาติโยม แล้วก็ตี้เปิ้นปฏิบัติกั๋นน่ะ โดยสากลทั่วไป เปิ้นก็เอาพุทโธอี้เนาะ ป่องหนอ ยุบหนอ อี้เนาะ สัมมาอรหัง อี้น่ะ อันเนี้ยก๋ำหนดไปนะ ศรัทธาญาติโยม เฮาก๋ำหนด เอาใจ๋จดจ่อ เฮาก็บ่ดีไปสนใจ๋อะหยังนะ ดูลมหายใจ๋นะ ศรัทธาญาติโยม เถิงเฮาจะนั่งฟังนอนฟังอยู่นี่ก็ต๋าม เฮาก็บ่ดีมุ่งแต่ว่าฟังอย่างเดียว เฮาก็จะต้องก๋ำหนดอิริยาบถว่าขณะนี้เฮานอนกา เฮานั่งกา นี่ เฮาอยู่ในอิริยาบถใด มือของเฮาเอาไว้ตี้ไหน ก๋ำหนดจิตของเฮาตวยไปสำรวจตั๋วเอง สแกนร่างก๋ายตั้งแต่ปลายเท้าขึ้นมา จ๋นเถิงหัวเถิงผม สแกนร่างก๋ายของเฮาตั้งแต่ผม ป๋ายผมหัวไปจ๋นเถิงปลายเท้า พิจารณาว่า สังขารตั๋วนี้ลูนี่ เนี่ย ธาตุขันธ์ตั๋วนี้ลูนี่ เนี่ย เป๋นตั๋วตน เป๋นคนเฮาขึ้นมา เฮาก็พิจารณาก๋ำหนดจิตไปตวย ทีนี้เมื่อมันสงบนิ่งแล้ว มันก็บ่ได้ไปสนใจ๋กับอะหยัง บ่ได้สนใจ๋เสียง เสียงตี้อู้ เสียงตี้ฟังอยู่นี้ เมื่อจิตไปอยู่จุดนั้น มันดับไปเอง นะ เสียงตี้ฟังอาตมา เสียงอะหยังออกมาก็ต๋าม มันจะสงบไปโดยปริยาย ดับไปโดยปริยาย ญาติโยมตังหลาย มันบ่ได้มาเกี่ยวข้องกับความสงบของมันต๋ามลำพังนะ มันสงบไปโดยอัตโนมัติ มันสงบของมันโดยส่วนตั๋วของเขา มันก็บ่ได้ออกไปยุ่งกับอะหยังภายนอกแล้ว นะ แล้วเฮาก็จะมีความฮู้อยู่กับปัจจุบันขณะ อยู่ในภายในของเฮา แต่ส่วนภายในนั้นเขาก็ฮู้ของเขาอะ บ่ได้ไปฮับฮู้ภายนอกอะ นะ เรื่องของกำบริกรรมนั้นเนี่ย ญาติโยม ต่อเมื่อมันสงบแล้ว เฮาก็ดูเหมือนบ่ได้เกี่ยวข้องกั๋น ถ้ามันสงบแล้วมันวาง วางกำบริกรรม บางทีวางแม้ลมหายใจ๋ก็จะก้อยแผ่วหมด อันนี้สงบ ไปจ๋นเถิงลมหายใจ๋เข้าออกอะ จิตมันวางหมดเลยนะ คือมันบ่ได้ไปสนอะหยังกับสิ่งหมู่นี้นะ จะมาฮู้ลมเข้าลมออกนะ มันบางทีมันก็หายไปนะ ศรัทธาญาติโยมบ่ควรดีตกใจ๋เตื้อ ดูไปเรื่อยๆ ผ่อไปเรื่อยๆ อันนี้เป๋นองค์ฌาน ศรัทธาญาติโยม เนี่ย เป๋นองค์ฌาน มีวิตก วิจาร ปีติ สุข เอกัคคตา เนี่ย เอกัคคตารมณ์เป๋นนึ่งเดียว จดจ่อกั๋นอยู่นั่น จดจ่อสงบนิ่งอยู่หั้น เป๋นองค์ฌานนะ ศรัทธาญาติโยม นะ เป๋นสมาธิ เป๋นองค์ฌาน แต่เมื่อไปแล้ว มันบ่ได้ว่าอะหยัง มันบ่ได้เกี่ยวอะหยัง แม้แต่ว่าขณิกะ อุปจาระ อัปปนา มันบ่ได้เกี่ยวอะหยังกั๋น เวลามันลงไป มันสงบนิ่ง มันก็บ่ได้บอกว่า อันนี้เป๋นขณิกะ อันนี้เป๋นอุปจาระ อันนี้เป๋นอัปปมาณา มันบ่ได้ฮู้จื้อมัน เฮาบ่ต้องไปใส่ใจ๋ว่า โอ้ เฮาบ่ได้ฮ่ำเฮียนปริยัติมา เฮาบ่ฮู้นะ มันมาเองหมู่นี้นะ ศรัทธาญาติโยม เป๋นหลักของก๋านศึกษาเลย ไตรสิกขาออกมาเลย ศีล สมาธิ ปัญญามาเลยนะ อันนี้เป๋นหลักปริยัติมาเองนะ เฮาบ่ต้องไปว่า เออ เฮาบ่ได้ฮ่ำได้เฮียนหยัง ถ้าปฏิบัติไปแล้วมาเอง นี่ ท่านผู้ฟัง ทีนี้จะอู้เถิงฌาน มันมีอะหยัง ฌานมันก็มีวิตก วิจาร ปีติ สุข เอกัคคตา นะ เมื่อจิตมันมีแล้ว มันมีความสุขในตั๋ว นะ เฮาจะว่าแต่สมาธิ หรือว่าแต่ความสงบ ว่าแต่ฌานยังบ่มี หรือว่าฌานยังบ่ได้ มันก็บ่ใจ้ มันมาเป๋นกู้ มันอยู่ตวยกั๋น ญาติโยมตังหลาย นะ แล้วเฮาจะฮ้อง แล้วเฮาจะเกิดความคิดเปรียบเทียบในจิตของตั๋วเอง กับธรรมะของพระพุทธเจ้ามันออกมาเลย มันไหลออกมาโละโละโละเนี่ย เฮาจะมีสติปัญญาเป๋นของเฮาเอง แล้วเฮาก็จะทำความเข้าใจ๋ในเรื่องของธรรมะ ในเรื่องของจิต จิตกับธรรมะ ธรรมะกับจิตเนี่ย ในหลักของปริยัติเหล่านั้น แล้วมันจะมาเปรียบเทียบเอง มันจะเทียบเคียง มันจะฮู้เอง มันถูกต้อง มันชัดเจนด้วยจิตของตั๋วเอง มันชัดเจนในตั๋ว แล้วก็จะหายสงสัย นี่ ศรัทธาญาติโยม อันนี้ต้องสงบนิ่ง ต้องสงบนิ่ง พิจารณาไป พิจารณาไปนี่ ท่านผู้ฟังญาติโยม นะ สันทิฏฐิโก เนี่ยเนาะ ตี้เฮาจั้งสวดจั้งว่ากั๋นน่ะ สันทิฏฐิโกก็หมายถึงว่า ผู้ปฏิบัติดีแล้ว ใผปฏิบัติดีแล้วก็ตั๋วของเฮาเอง เฮาก็ย่อมฮู้เอง หันเอง ผู้ปฏิบัติดีแล้วก็ย่อมฮู้มากกว่าคนอื่น นะ มันแปลไปอย่างนึ่ง เพราะก๋านตี้ได้ฟังคนอื่น หันเพราะบุคคลอื่นเอามาหื้อผ่อ มันแปลอย่างนั้นก่อ ตี้ว่าสันทิฏฐิโกเนี่ย มันบ่ได้แปลอย่างนั้น แปลว่าผู้ปฏิบัติดีแล้วย่อมฮู้เองหันเอง ก็ต่อเมื่อมันฮู้เองหันเอง บ่ต้องไปหื้อใผเอามาผ่อ บ่ต้องหื้อใผเอามาดู บ่ต้องหื้อใผอู้หื้อฟัง ฮู้เองหันเอง เป๋นปัจจัตตัง เนี่ย รับรองตั๋วเองได้ เนี่ย บ่ว่าจะรับรองอยู่อย่างใด ศรัทธาญาติโยม เนี่ย จะหื้อหมอเข้ามาผ่อก๊ะ นะ บ่ากองหมอมา เออ หมอจะรับรองก๊ะ เออ อันตี้หมอเปิ้นรับรองเฮาก็ดีใจ๋ เนี่ย เข้าใจ๋ว่าอันนี้คือตั๋วเองเป๋นลักษณะอย่างนี้ แต่ก๋านปฏิบัติธรรมเนี่ย เฮารับรองตั๋วเองได้ เป๋นปัจจัตตัง คือเฉพาะตน นะ เปิ้นก็บอกไว้ตรงตั๋ว คือเฉพาะตน เฉพาะคน นะ ศรัทธาญาติโยม จะไปหันไปฮู้ คนอื่นจะมาหันมาฮู้ฮ่วมนี่มันบ่ได้ มันเป๋นเฉพาะตน อันนี้ผลของมันก็จะเกิดขึ้น มันเกิดขึ้นด้วยความสงบ ถ้าเฮาบ่ต้องก๋านความสงบ เฮาก็ไปยืดยื้อ ยื้อไปเป๋นปี๋ นะ ไปเป๋นปี๋เป๋นเดือน นะ ไป พ.ศ. ไหน หมดไป 1 พ.ศ. หมดไป 1 พ.ศ. หมดไป 1 ปี๋ 1 ปี๋ ปี๋นั้นหมดไป ปี๋ใหม่มาแถม นะ มันก็ อายุมันก็หมดไป ต่อเมื่อมันต๋ายไปมันก็เลยบ่ฮู้ สันทิฏฐิโกเป๋นอย่างใด เลยบ่ฮู้เรื่อง ฮู้ได้แต่เมื่อเวลาเฮาแป๋ แป๋นะกะ ศรัทธาญาติโยม กับว่าเฮาเอามาสวดนั่นน่ะ อันเรื่องสวดนี่มันง่าย ก๋างหนังสืออ่านก็ได้ เรื่องแป๋มันก็ง่าย เนี่ย เรื่องตี้ได้เวลาไหนเฮาก็ผ่อ เฮาจะเอาเวลานั้นมา ญาติโยมตังหลาย บางทีก็ป่อยหื้อชีวิตล่วงเลยไปต๋ามกาลเวลา แล้วอายุของเฮามันก็หมดไปเสี้ยงไป ก็ว่าเฮาจะเอาแบบนี้ แล้วส่วนตี้ดีลอ หื้อมันหมดไปกับสิ่งดีๆ จาก 1 ก็เต๋ม 100 กำสอนของพุทธเจ้านี่ เรื่องศีล สมาธิ ปัญญา พระองค์ก็ เปิ้นก็มา เปิ้นก็มาตรัสฮู้ เปิ้นฮู้ เปิ้นไป เปิ้นก็บ่ได้เอาไปตวย เปิ้นก็ละไว้หื้อหมู่เฮา ครูบาอาจ๋ารย์ อริยสงฆ์สาวกตังหลาย ต้านก็บ่ได้เอาไปตวย ต้านเอาละไว้หื้อเฮา นะ ต้านบ่ได้เอาหนีหายไปไหน สิ่งเหล่านี้เนี่ย อยู่กู้กับโลก อยู่กู้กับเฮาทั้งสิ้น นะ สันทิฏฐิโก คุณค่าของศีล สมาธิ ปัญญา มันอยู่กับเฮา ก่อนตี้จะฮู้ว่าอยู่กับเฮา ควรทำอย่างใด ญาติโยมตังหลาย เฮาควรจะมุ่งประเด็นตั๋วนี้ เอาประเด็นเดียวเนี่ย นะ อย่าไปอะหยังหื้อมันนัก คือความสงบ นะ พุทเข้าโธออก หายใจ๋เข้าต๊องป่อง หายใจ๋ออกต๊องยุบ ก็ว่าเอาสัมมาอรหัง นะ พระพุทธเจ้าเปิ้นเพียงหื้อเกิดขึ้น แล้วเฮาตังหลาย เฮาก็ปฏิบัติต่อไป ศรัทธาญาติโยม เฮาจะฟังอะหยัง เฮาก็ฟังไป เตสน์กา สวดกาอย่างใด เฮาฟังไป ญาติโยมตังหลาย พิจารณาไป ถ้ามันสงบแล้ว จะเทียบอะหยังมันก็เทียบได้ จะวางอะหยังมันก็วางได้ ถ้าจิตมันเข้าไปสู่ฐานที่ตั้งแห่งความสงบ กิเลสคือตั๋วโลภะก็ดี โทสะก็ดี โมหะก็ดี มันมีก๋ำลังนักมาก่อน มันก็ก้อยอ่อนลงไป นี่ เมื่อมันอ่อนลงไป มันลดลง ลดลง มันไปคนเดียวมัน เมื่อกิเลสมันลด คุณธรรมมันก็สูง เมื่อคุณธรรมสูง จิตใจ๋ก็ตั้งมั่น เมื่อจิตใจ๋ตั้งมั่นแล้ว ย่อมบ่หลง นะ บ่หลงไปกับอันใด จิตตั้งมั่นแน่วแน่ นะ เมื่อจิตตั้งมั่นแล้วมันก็บ่หลงไปต๋ามอารมณ์ต่างๆ เมื่อมันบ่หลง มันตรงดิ่งเข้าไป จิตนิ่งเข้าไป อ้าว กำนั้นศรัทธาญาติโยม กิเลสมันลดลง ความโลภลดลง ความโกรธความหลงลดลงนะ ศรัทธาญาติโยม เมื่อมันลดลงแล้ว ธรรมะก็เกิด สงบอยู่ในฐานตี้มั่น เนี่ย ญาติโยมตังหลาย เมื่อสงบฐานตี้มั่น มันก็บรรดาความโลภความโกรธความหลง มันก็ถอนก๋ำลังออกไป เมื่อมันลดก๋ำลังลงอย่างทหารน่ะ มันสู้บ่ไหว มันก็ลดก๋ำลังลง ลดก๋ำลังลง ในตี้สุดก็ทิ้งฐาน ละฐานนั้นไป นะ ละฐาน ถอนก๋ำลังออกไป ก๋ำลังความโกรธความโลภความหลง เมื่อละได้มันก็ทิ้งไป นะ ละไปกำอย่างกำอย่าง ความตระหนี่มัจฉริยะมันก็มีละกำนั้น ถ้าจิตใจ๋ของเฮามีความสงบตั้งมั่น เป๋นสมาธิ ศรัทธาญาติโยม มันมีส่วนลดแม้กระทั่งเวรกรรมเล็กๆ น้อยๆ อันนี้ก็จะเป๋นอโหสิกรรม นะ เพราะว่าตั๋วจิตนี่มันเป๋นธรรมะแล้ว ศรัทธาญาติโยมตังหลาย มันบ่มีความอาฆาต บ่มีความผูกขาดอาฆาตพยาบาทจองเวรหยังละ จิตสงบนิ่ง ก็จะทำหื้อเฮาตี้เป๋นตุ๊กข์นั่นน่ะ เฮาก็จะมีคุณธรรมเหนือมัน แล้วกรรมตี้จะเข้ามาเนี่ย มันจะเข้ามาได้อย่างใด อันตี้เป๋นกรรมเล็กๆ น้อยๆ มันก็เป๋นอภัยไปเหีย อภัยไปเหีย มันก็เป๋นอโหสิกรรมไปเหีย นะ เพราะมันได้ส่วนกุศลจากจิตตี้เฮาสงบนั้น มันเหนือสิ่งตังหลายไปแล้ว มันก็เลยได้ฮับความสุขจากจิตอันตี้เป๋นธรรมะเนี่ย ตี้ธรรมะมันเกิดขึ้น มันบ่ได้จ๋ำเป๋นตี้จะต้องไปเสียเวลาไปกับก๋านตี้จะต้องไปเปิ้งสิ่งอื่นน่ะ บ่ต้องไปสะเดาะเคราะห์ บ่ต้องไปดูดวง บ่ต้องไปหวังโจคจะต๋า ไปโดนเปิ้นจุเปิ้นหลอกแถมอะ ทำได้ตั๋วเองอะ ศรัทธาญาติโยม อันนี้มันบ่ใจ้เป๋นเรื่องโกหกอะหยังอะ มันเป๋นเรื่องตี้เฮาจะต้องปฏิบัติได้ด้วยตั๋วคน ของคนเฮาคนเดียวอะ เปิ้นมีเกณฑ์ของเปิ้นไว้แล้ว แต่เมื่อจิตของเฮามันเหนือสิ่งหมู่นี้แล้ว มันบ่จ๋ำเป๋น ศรัทธาญาติโยมต้านสาธุชน ถ้าจิตของเฮามีคุณธรรม เฮายึดเอาพระพุทธเจ้าเป๋นหลัก มีความสงบเป๋นฐานตี้ตั้ง นะ แล้วมันก็มั่นคง คือความเป๋นสมาธิ ถ้าเป๋นสมาธิแล้ว มันบ่ได้บอกว่ามันยากนะ ศรัทธาญาติโยม ง่ายนะ นะ บางคนก็หาว่า โอ้ มันไปเป๋นก๋านติดสุข คล้ายๆ กับว่าสุขเนี่ยมันเป๋นของชั่วคราว คล้ายๆ กับว่าสุขเนี่ยมันเป๋นของหื้อโต้ษ ก็เลยเข้าใจ๋ไปอย่างนั้น ตกลงเลยบ่มีใผได้อะหยัง เนาะ บ่ากองมีความสุขน้อย ก็หาว่าติดสุข บ่ากองมีความสงบไปแถมน้อย ก็หาว่าติดความสงบ เอาไปเอามา คนคนนั้น บุคคลนั้นก็เลยเลิกทำ บ่ได้ทำต่อ นะ ก็เลยบ่มีใผได้อะหยัง ก็ได้แต่ธรรมดา ธรรมดาเสมอกั๋น อ๋อ ศรัทธาญาติโยม มันเป๋นอย่างนี้ ฉะนั้นญาติโยม ปฏิบัติไปเต๊อะ นะ ปฏิบัติเพียรไป ความสงบนั่นน่ะ เป๋นเส้นตางของพระอริยะเจ้าตังหลาย ผู้ตี้จะสำเร็จมรรคผลนิพพานได้ จะได้เป๋นอรหันต์ เปิ้นก็ต้องอาศัยความสงบนี่นะ จะต้องเป๋นไปด้วยความสงบ ดำเนินไปต๋ามหนตางแห่งความสงบ มีความสงบเต้าอั้นเป๋นตางของอริยะเจ้า ตี้เฮามีความสงบ เฮาก็จะไปกึ๊ดว่าเฮาจะสำเร็จ อย่าเอาความสำเร็จมาหื้อตั๋วของเฮาง่ายๆ นะ มันจะฮู้ด้วยตั๋วของมันเอง จะสำเร็จหรือบ่สำเร็จ ฮู้มั่นด้วยตั๋วเองนะ ศรัทธาญาติโยมตังหลาย ต่อเมื่อจิตมันเป๋นไปอย่างนั้นแล้ว ศีล สมาธิ ปัญญาเกิดขึ้นมาเอง ฉะนั้นญาติโยมผู้ฟังผู้ปฏิบัติตังหลาย ก็ขอหื้อมั่นใจ๋ มั่นใจ๋ในก๋านปฏิบัติของตั๋วเอง ตั้งอยู่ในความสงบอันเป๋นฐาน อันเป๋นตี้อยู่ของใจ๋ของหมู่เฮาตังหลาย แล้วก็บ่เลือกว่าเป๋นฆราวาส เป๋นบรรพชิต เนี่ย จะเอาแต่เฉพาะบรรพชิตนักบวช จะเอาแต่ฆราวาสมันก็เป๋นไปบ่ได้ ก็ใจ้บ่ได้ แต่โดยมากแล้วก็บรรดาญาติโยมเขานี่สงบเวยนะ สงบได้เวย เอาดวงจิตดวงนั้นมานำปา เพียรปฏิบัติไปสักครั้งสองครั้ง เนี่ย ศรัทธาญาติโยม ปฏิบัติสงบเวย เพราะอะหยัง เพราะญาติโยมเขาหันตุ๊กข์หันโต้ษมานัก คือผ่านเรื่องราวต่างๆ มานัก ตี้มันประเดประดังเข้ามา มันบีบหัวใจ๋ บางทีมันก็บ่มีตางไปแล้ว ถ้าบ่มีตางจะไป บ่ากองมันไปถูกจังหวะกับตี้เฮาปฏิบัติอยู่ เฮาพยายามประคับประคองอยู่ ศรัทธาญาติโยม กำนั้นหายไปเลยนะ หายไปแวบไปเลย เนี่ย เฮาจะต้องแก้ไข ศรัทธาญาติโยม พิจารณาไปเรื่อยๆ เนี่ย อันนี้พิจารณาไป พิจารณาไปเนาะ เอา ผ่อเวลาแล้วต๋อนนี้ก็ตี 3 กับ 49 นาที ก็กำเดียวช่วงตี้สองนั้น ก็จะได้เอาธรรมะมาอู้กับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายแถมกำ ตะกี้อู้เถิงเรื่องความสงบเนาะ แล้วก็กำเดียวช่วงตี้สอง ก็จะเอาเถิงเรื่องโลกธรรม กระแสแห่งโลกธรรมนะ เปื้อจะเอามาพิจารณาดวงจิตของเฮานี่ เอามาพิจารณาในเรื่องของโลกธรรมต่างๆ เนาะ บ่าเดี่ยวนี้ผ่อเวลาแล้วก็หันว่าปอสมควร ก็ขออนุญาตได้พักฉันน้ำสักกำ แล้วกำเดียวก็ก้อยปิ๊กมาปะกั๋น ใผจะไปฟั่งไหนหนีไปไหนเตื้อ พักเสร็จแล้วสักกำก็ปิ๊กมา ใผจะโทรมาก็โทรช่วงตี้พักรายก๋านแล้ว แล้วก็ปิ๊กมาเข้ารายก๋านเนาะ ขออนุโมทนาทุกท่านทุกคนเนาะ อนุโมทนา โลกมนุษย์นี้ไม่มีที่แน่นอน ประเดี๋ยวเย็น ประเดี๋ยวร้อน ช่างแปรผัน โชคหมุนเวียนเปลี่ยนไปได้ทุกทุกวัน สารพันหาอะไรไม่ยั่งยืน ชีวิตเหมือนเรือน้อยล่องลอยอยู่ ต้องต่อสู้แรงลมผสมคลื่น ต้องทนทานหวานสู้อม ขมสู้กลืน ต้องจำฝืนสู้ภัยไปทุกวัน เป็นการง่ายยิ้มได้ ไม่ต้องฝืน เมื่อชีพชื้น เหมือนบรรเลงเพลง น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่านแถมครั้งนึ่ง มาปะกั๋นในช่วงตี้สอง ต๋อนนี้เวลาตี 3 กับ 56 นาที ก็กำเดียวลองฟังศรัทธาญาติโยมตี้อยู่ตังบ้านผ่อก่อนเนาะ ฟังตั้งแต่กี่โมง ก็ว่าตื่นมาจับเวลาปอดี ฟังสถานีไหนอี้เนาะ ก็โทรมาบอกกั๋น กำเดียวก็ฟังธรรมะกั๋นแถมช่วงสุดท้าย 0998366322 วันนี้ก็จะไปลืมกั๋น ญาติโยมตี้ว่างเว้นภารกิจก๋านงานตั้งแต่เวลา 8 โมงเกิ่ง จ๋นเถิงเวลาบ่าย 3 โมงแลง 15 นาฬิกา ตั้งแต่เวลา 8 โมงเกิ่ง ไม่ง่ายนี่ เวลาตั้งแต่ 8 โมงเกิ่งเถิงบ่าย 3 งานทำบุญสถานี FM 104.50 ตี้วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ก็เจิญจวนศรัทธาญาติโยมต้านตังหลายตวย มีสายแรกเข้ามา เจริญปอน กราบไหว้สาเจ้า คนอยู่เน่อ โทษ มาจากเมืองฝาง บ้านนันทารามเจ้า บ้านนันทาราม เจ้า นันทารามเมืองฝาง ตอนเปิดเลย ฮะ นั่งกรรมฐานมาดีแล้วก็เปิดกระเจ้าพอดี อ๋อ ได้ยินชัดดีเนาะ วันนี้ตื่นเจ๊าเจ้า วันนี้ตื่นเจ๊า อนุโมทนาเน่อ เจ้า เจ้า สาธุ เจริญปอน เจ้า เจ้า อ๋อ แม่นวลกา เจ้า แม่นวลป่าแดด บ้านรองดอนใจ มันมีน้องจ้ะ มี เออ ดอนใจ ดอนใจ บ้านป่าแดดดอนใจ เจ้า เจ้า เจ้าแล้วเจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า ฟัง ฟัง 104 กาแม่ เจ้า ฟัง อ๋อ วันนี้ก็ฟังเปิ้นถ่ายทอดวันค่ำวันนี้น่ะ เจ้า ถ่ายทอด ถ้าบ่ได้ไปเฮาก็อยู่บ้านเฮา อนุโมทนา เจ้า สาธุ บ่ได้ขึ้นไป ปีก่อนนี้ได้ขึ้นไป อ๋อ มันเป๋นหยังแม่ วันพูกก็ได้ วันอื่นก็ได้ เนาะ รถเครื่องมันดี วันพูกก็ได้ วันฮือก็ได้ หรือวันอื่นๆ ก็บ่เป๋นหยัง วันตี้บ่มีคนน่ะ เฮาก็ไป ไปแล้วเจ้า สั่งแม่บุญไปแล้ว อ๋อ แม่บุญกัดก้อมอ่ะ เจ้า แม่บุญกัดก้อม เออ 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 ดีละกะ โจคดีเน่อ โจคดี โจคดีกะอัน เจ้า อันฝากกั๋นไป หรือว่าบ่อั้นกะ เฮาจะไปเฉพาะส่วนตั๋วเฮาก็ได้นะ ไปส่วนตั๋วครอบครัว ไปตี้ต๋อนตี้เปิ้นบ่มีงาน เฮาก็สามารถไปเยี่ยมไปแอ่วได้ สถานีก็เปิดฮับ ยินดีต้อนฮับ เจริญปอน สาธุเน่อ เจริญปอน ไหว้สาเจ้า โทรจากตังใด จากแจ่งหัวลินเวียงฝาง อ๋อ เจ้า แจ่งหัวลินเมืองฝาง เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ ดีละกะ ติดต๋ามตลอดเนาะ อุ๊ย เจ้า ติดต๋ามตลอดเจ้า อนุโมทนาบุญเน่อ เจ้า อันนี้อยู่เมืองฝาง แจ่งหัวลิน แจ่งหัวลินเชียงใหม่ก็มี นี่แจ่งหัวลินเมืองฝาง เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว อันนี้โทรจากตี้ไหน โทร รจากบ้านบัวกวาง 5 ตำบลนครเจดีย์ อำเภอบ้านตาดเจ้า แม่ไข่แก้ว วงขาว แม่ไข่แก้ว เจ้า บัวกวาง 5 เนาะ เจ้า ฟังแต่เจ๊ามาเน่อ ได้มา 3 โมงเจ้า โอ้ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊าเนาะ เจ้า ยินดีนักๆ เน่อ เจ้า อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ เอา ขออนุญาตไว้เต้าอี้ก่อนเนาะ ญาติโยม สำหรับก๋านฮับสาย ก๋านได้ฮับโทรศัพท์ก็เอาไว้เต้าอี้ ถือว่าเช็คฟังญาติโยม ผ่อว่ามีคนฟังก่อ บ่ได้อู้คนเดียวเนี่ย โดยเฉพาะเจ๊าๆ อย่างนี้ ก็ดีใจ๋ ยังมีคนติดต๋ามฟังกั๋นอยู่แน่นหนา บ่ว่าจะเป๋นช่วงเวลาใดเนาะ อาตมาภาพรับผิดชอบวันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันอาทิตย์นี่ก็ตั้งแต่เดือนมกราคมนี่ก็จะรับผิดชอบ 2 ชั่วโมง คือตี 3 จ๋นเถิงเวลา 5 โมงในวันอาทิตย์ ถ้าเป๋นธรรมดาก็ 5 โมงเถิง 6 โมงก็จะเป๋นต้านพระครูวรธรรมนาถ แต่ว่าวันนี้เป๋นรายก๋านพิเศษ กำเดียวต่ออาตมานี่ตี 5 เป๋นต้นไปก็จะตัดสัญญาณ เข้าสู่ก๋านถ่ายทอดสดตี้วัดฝายหิน ชั่วโมงแรกก็คงจะเป๋นเณรลักษณ์ ชั่วโมงตี้สองก็เป๋นต้านมหาสมชาติ ได้จัดรายก๋านตี้วัดฝายหิน ซึ่งต้านตังสองนั้นก็ถือว่าเป๋นตั๋วแทนเนาะ เปิ้นก็ไปนอนหั้นตั้งแต่ตะคืนละ เณรลักษณ์ตวย ต้านมหาสมชาติตวยก็ไปจ้วยงานต้านอาจ๋ารย์วิสุวัฒน์ อาตมาความจริงตั้งใจ๋จะไปนอนกับตุ๊ลุงยองเหมือนกั๋น ถ้าไปนอนก็เป๋นสี่ต๋น ถ้าไปนอนก็งานก็บ่แล้วเนาะ ตะคืนปิ๊กมาเถิงวัด ไปงานตังนอก แล้วปิ๊กมาจัดรายก๋านแล้ว 2 ทุ่ม 2 ทุ่มแล้วก็ปั่นงานจ๋นเถิง 4 ทุ่ม 5 ทุ่มอะ ญาติโยม กว่าจะได้ส่งน้ำ ส่งน้ำแล้วก็หลับ หลับก็ 2 โมงเกิ่งตื่นมา เอี้ย ศรัทธาญาติโยม แล้ววันนี้แหมวันค่ำอะเนาะ ไปเยียะหยังล้ำเหลือต้าน บางทีงานเมื่อวี่เมื่อวันเฮาก็ไปเป๋นงานเดินทางเนาะ เป๋นงานเดินทาง งานเมื่อคืนนี้เป๋นงานเอกสาร บางอย่างบางงานเฮาก็ต้องทำเอง ต้องพิมพ์เอง ต้องตรวจเอง บางงานก็มอบหมายหื้อลูกวัดทำ บางงานเฮาก็ต้องทำเอง อย่างนี้เป๋นต้น ก็วันอื่นเฮาก็ทำ ต้องเคลียร์หื้อแล้ว เพราะว่าบึดเมื่อแลง บึดเมื่อแลงนี้ไปตี้ฝายหิน ก็ไปเมื่อตอนอะนะ ฉันเพลแล้วก็จะรีบไป ใจ๋ก็ใค่ไปอยู่ตวยเปิ้นนะ จ๋นกิจกรรมเปิ้นแล้วทั้งตลอดทั้งภาคเจ๊าภาคบ่ายอะ แต่ว่ามันสุดวิสัย ก็ฉันเพลแล้วจะไป แต่ว่าจะไปอยู่จ๋นแล้วนั่นน่ะเนาะ ไปอยู่จ๋นเปิ้นเผี้ยวครัวพุ้นน่ะอี้น่ะ เสร็จแล้วก็จะเกียมครัว เกียมเต็นท์ เกียมตี้นอน เกียมอะหยังอุปกรณ์หยังไปหื้อเรียบร้อย แล้วก็จะตี๋ตั๋วลวดเลย บึดก็บ่ได้ปิ๊กมาวัด ก็จะได้ไปนอนปฏิบัติ ไหว้พระสวดมนต์ ไปปัดไปเผี้ยว ทำความสะอาดสถานตี้ ตี้ม่อนพระศรีสองเมือง ตี้ดอยนางแก้ว แม่แลงบึดนี้ก็จะไปละ แล้วพูกเมื่อเจ๊าก็ได้ยินเสียงกั๋นอยู่ปู๊นเน่อ ดอยนางแก้วปู๊นเน่อ พูกเมื่อเจ๊านะ ต๋ามเวลาเนาะ ต๋ามเวลาแล้วก็ตึก ประมาณสัก 6-7 โมงก็คืนเวลาสถานีเป๋นเวลาปกติ เสร็จเรียบร้อยแล้วก็ญาติโยมตังหลายก็ฮับฟัง บ่าย 3 ก็เข้ารายก๋านเหมือนเดิม วันจันทร์วันพูกก็เข้ารายก๋านตี้ม่อนพระศรีสองเมืองเหมือนเดิม จ๋นเถิง 5 โมงแลง 5 โมงแลงก็รายก๋านอย่างอื่นก็ปกติ ในวันนี้ตางเครือข่ายคลื่นสีขาวทุกสถานีก็จะได้ฮับสัญญาณถ่ายทอดงานตี้วัดฝายหินทั้งวัน ตั้งแต่ตี 5 จ๋นเถิงกิจกรรมจบ หื้อญาติโยมตี้อยู่ตางบ้านได้ฟังเนาะ อยู่ตี้บ้านได้อนุโมทนาตวย ส่วนวันตี้ 11 นั้นก็ได้ฮับความเมตต๋าจากต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ วันตี้ 11 นั้นเปิ้นก็จะถ่ายทอดหื้อญาติโยมฟังเหมือนกั๋น ความจริงแล้วอาตมาก็เตรียมอุปกรณ์อาตมาไป เอาคอมเอาหยังไปเตรียมไว้แล้ว ก็ถ่ายทอดออกไปพร้อมกั๋น ซึ่งของ 104 นี่เปิ้นมีภาพตวย ญาติโยมก็จะได้หันภาพตวยเนาะ ก็ขออนุโมทนาบุญตวยเนาะ ญาติโยมตังหลาย เก๊าหนทีตะกี้จะอู้เถิงเรื่องเกี่ยวกับโลกธรรม อย่างใดนั้นก็ยกไปไว้ในวันพูกวันฮือเอาเนาะ เพราะว่าผ่อเวลาแล้วบ่าเดี่ยวนี้ตี 4 ก็คงจะมีญาติโยมเขาลุกขึ้นมานักขึ้น ตื่นขึ้นมานักขึ้น ก็ช่วงเวลาใก้แจ้ง ใก้ตี 5 อย่างอี้ก็หันว่าคงจะบ่มีสาระอะหยังเหมาะสมเต้ากับก๋านได้นำชาดก ได้นำเรื่องเล่าตี้เป๋นก๋ำลังใจ๋ หื้อศรัทธาญาติโยมได้ฟังเนาะ ก็เอาเรื่องของอุปาชีวิกะ เปิ้นบำเพ็ญตบะจากก๋านเป๋นคนตี้ถือลัทธิชีเปลือย มาเข้าสู่ร่มผ้ากาสาวพัสตร์น่ะ อุปาชีวกะนี่ก็เป๋นชีวกะคนแรกตี้ได้ปบพระพุทธเจ้า สนทนาแล้ว ศรัทธาญาติโยม แล้วก็อุปาชีวกะนี่จ๋ำจื้อได้แม่นยำเลย จ๋ำจื้อพุทธเจ้าว่าพระอนันตชินนะ จ๋ำพระพุทธเจ้าว่าเป๋นพระอนันตชิน เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปผ่อเนาะ อุปาชีวกะคนนึ่งจื้อว่าอุปกะ ก็เลยฮ้องว่าอุปาชีวกะ อุปกะบวกอาชีวกะ ก็อยู่ในเมืองใดก็บ่แน่ชัด เขาเป๋นอาชีวกะคนแรกตี้ได้ปบพระพุทธเจ้า หลังจากตี้พุทธเจ้าเปิ้นตรัสรู้ได้ 2 เดือน วันตี้เขาได้ปบพระพุทธเจ้านี่เป๋นวันขึ้น 15 ค่ำ เดือน 8 ศรัทธาญาติโยมตังหลาย นะ ขณะนั้นพระพุทธเจ้าเปิ้นก่ำลังเสด็จจากต้นมหาโพธิ์ มุ่งไปตี้ป่าอิสิปตมฤคทายวัน เปื้อจะไปโปรดปัญจวัคคีย์ ก็ไปปบใส่อุปกาชีวกะ นะ ในระหว่างตางนั้นน่ะ ระหว่างตี้ไปต้นโพธิ์กับแม่น้ำขยานี่ สมัยนั้นนี่ บ่าเดี่ยวนี้ก็ยังมีอยู่ ตี้ประเทศอินเดียนะ มีลัทธิชีเปลือย คือป่วยตั๋ว แล้วก็อุปกาชีวกะนี่ก็ถือลัทธิชีเปลือย ถือลัทธิป่วยตั๋ว ก็มีเจ้าลัทธิหลายคน ศรัทธาญาติโยมตังหลาย อาชีวกะนี่ก็มีหลายพวก แล้วก็มีวิธีก๋านบำเพ็ญตบะตี้แตกต่างกั๋น ตี้เหมือนกั๋นนั่นก็คือป่วยตั๋ว อย่างเฮาได้ยินอย่างชีเปลือยอเจลกะเนี่ย อเจลกะนี่ก็ป่วยตั๋วเหมือนกั๋น ศรัทธาญาติโยมตังหลาย อาชีวกะนี่ก็เป๋นระดับเจ้า เป๋นระดับหัวนะ เป๋นหัวคณะหัวหมู่ ตี้มีจื้อเสียงตี้สุดในสมัยพุทธกาลนั้น ตี้เฮาได้ยินก็มัคคิละโคสารเนี่ย นันทวัชโคตร กีสะสังกิจจโคตร อย่างนี้เป๋นต้น แล้วก็อุปาชีวกะนี่ก็บำเพ็ญตบะนะ เป๋นชีเปลือยอะนะ ศรัทธาญาติโยม โดยต๋ามเจ้าลัทธิต่างๆ อุปกาชีวกะได้ปบพระพุทธเจ้าแล้ว สังเกตหันว่า โอ้ สมณะรูปนี้มีหน้าต๋าผ่องใส มีผิวพรรณผุดผ่อง ก็เลยใค่ฮู้ว่าบวชกับใผ ใผเป๋นศาสดา นะ ผ่อแล้วก็น่าดูน่าเจริญใจ๋ ผ่อแล้วก็เจริญต๋าเจริญใจ๋นะ แล้วก็ไปถาม เข้าไปถามพุทธเจ้าว่า อาวุโส เป๋นจาใดผิวพรรณอินทรีย์ของท่านผ่องใส ใผเป๋นศาสดาของท่าน ท่านชอบใจ๋ในธรรมของใผ พระพุทธเจ้าพระองค์ก็ตอบว่า เฮาเป๋นผู้ครอบงำธรรมทั้งปวง เฮาฮู้ธรรมทั้งปวง ตัณหาและทิฏฐิบ่สามารถตี้จะฉาบทา แล้วในธรรมทั้งปวง เฮาละธรรมตังหลายได้ ป๊นแล้วเพราะตัณหาสิ้นไป เฮาตรัสรู้เอง จึงบ่ได้อ้างใผ อาจ๋ารย์ของเฮาก็บ่มี คนตี้เหมือนเฮาก็บ่มี คนตี้เสมอเหมือนกับเฮาก็บ่มี นะ ตึงโลกนี้และเทวโลก เพราะเฮาคือพระอรหันต์ในโลก เฮาเป๋นตถาคต ผู้บ่มีใผยิ่งกว่า เฮาเป๋นเอกในโลก เป๋นพระสัมมาสัมพุทธเจ้า เป๋นผู้มีความเย็นใจ๋ดับกิเลสได้แล้ว เฮาก่ำลังมุ่งไปสู่ปาราณสี ไปหาจาวเมืองกาสี เปื้อตี้ว่าจะได้ประกาศพระธรรม ตี้เฮาได้กลั่นกรองดีแล้ว เป๋นอมตะในโลก ได้หงายของตี้คว่ำ ได้ทำอันตี้มืดหื้อเป๋นแจ้ง นี่ อุปาชีวกะฟังแล้วก็บอกว่า อู้ อาวุโส ถ้าอย่างนั้นท่านก็คงเป๋นพระอรหันต์ เป๋นพระอนันตชิน กำว่าอนันตชินนี่แปลว่า ผู้ชนะหาที่สุดบ่ได้ พระพุทธเจ้าพุทธองค์ก็ทรงตรัสว่า บุคคลใดถึงความสิ้นอาสวะแล้ว บุคคลนั้นย่อมได้จื้อว่าเป๋นผู้ชนะเหมือนกับเฮา ต้านอุปกะ ตั๋วเฮาชนะบาปตังหลาย เพราะฉะนั้นเฮาจื้อว่าพระอชินะ อุปาชีวกะก็ทูลว่า ท่านพึงเป๋นผู้ชนะ นี่ เสร็จแล้ว อุปาชีวกะเตียวไปก็สั่นหัวไปตวย นะ ศรัทธาญาติโยม อินเดียนี่เวลาสั่นหัวนี่เปิ้นคือเข้าใจ๋นะ แต่คนไทยนี่สั่นหัว ส่ายหัวคือบ่ฮู้เรื่อง ถ้ากะงอกหัวคือเข้าใจ๋ แต่อินเดียถ้ากะงอกหัวนี่มีเรื่องเน่อ นะ ต้องส่ายหัว ถ้าส่ายหัวนี่ โอ้ สุดยอดละ โอ้ ดี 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 อะ อู้ไปตวยอะ ท่านเป๋นผู้ชนะเถิด แล้วก็เปิ้นเอาหัวแกว่งไปแกว่งมาน่ะ อินเดียเนี่ย โอ้ เหมาะ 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 เอกอะ หลับต๋าโล เตียวไปหลับต๋า เหมาะ เหมาะ โอ้ ท่านเป๋นผู้ชนะเต๊อะ ท่านเป๋นผู้ชนะเต๊อะ ลองนึกภาพผ่อ แต่คนไทยเฮาลองแกว่งหัวนี่คือบ่ฮู้เรื่องอะ อึ อึ บ่ฮู้เรื่อง อินเดียถ้ากะงอกหัวนี่มีเรื่องเน่อ เพราะฉะนั้นไปอินเดียอย่าไปกะงอกหัวใส่ใผนะ ถ้าส่ายหัวนี่ โอ้ เหมาะ เหมาะ เข้าท่าดี เวลาฟังอะหยังแล้วประทับใจ๋นี่ อินเดียเปิ้นจะเป๋นอย่างอี้เนาะ อุปาชีวกะก็เดินทางไป เดินทางไปก็ไปพักตี้สำนักของบรรดาหมู่อาชีวกะเหมือนกั๋น ก็ไปพักตี้หมู่บ้าน เป๋นหมู่บ้านนายพรานล่าสัตว์ หัวหน้านายพรานก็เป๋นผู้นับถืออาชีวกะ ก็เลยอาสาฮับอุปัฏฐาก วันนึ่งหัวหน้านายพรานจะต้องนำลูกน้องหมู่บริวารนายพรานไปล่าสัตว์ในป่าอยู่ไก๋ เขาก็เลยสั่งหื้อนางจาปา นางจาปานี่เป๋นลูกสาวของหัวหน้านายพราน หื้อปฏิบัติอาชีวกะหื้อดี ก็ฮ้องลูกมาว่า ลูกเหย เจ้าอย่าละเลย อันนี้เป๋นอรหันต์ของป้อ ป้อแล้วก็อ้ายบ่าวของเจ้านี่จะไปล่าสัตว์ในป่าไก๋ 7 วัน หื้อเจ้าทำหน้าตี้อุปัฏฐากอรหันต์ของป้อหื้อดี ทำหน้าตี้แตนป้อเน่อลูกเน่อ วันต่อมาอุปากะ คืออาชีวกะอุปากะนี่ก็บริโภคกิ๋นข้าวอาหารในบ้านของหัวหน้านายพราน นางจาปาก็ต้อนฮับถวายอาหารอย่างดี นะ อุปากาชีวกะก็หันรูปร่างหน้าต๋าสวยงามของนางจาปา เกิดความรักใคร่ นะ เถิงกับกิ๋นบ่ได้นอนบ่หลับ นะ ศรัทธาญาติโยม เอาอาหารนั้นปิ๊กไปตี้อยู่ของตนแล้วก็วางไว้ นะ เอาอาหารนั้นเก็บไปก็เอาไปวางไว้ เขาตกอยู่ในสภาพนี้ อยู่ในใต้อำนาจของราคะ ป่อยหื้ออาหารมันบูดมันเน่า จ๋มอยู่กับความกึ๊ดว่า เออ ถ้าเฮา ได้ครอบครองนางจาปาเป๋นภรรยา เฮาก็จะมีชีวิตอยู่ แต่ถ้าเฮาบ่ได้นางจาปาครอบครอง เฮาก็จะต๋าย เนี่ย แล้วก็นอนกึ๊ดเถิงแต่นางจาปาอยู่อย่างนั้น วันตี้สอง สาม สี่ ห้า หก ก็หมดแฮง บ่ยอมไปฮับอาหารในบ้าน ในวันถ้วนเจ็ด หัวหน้านายพรานก็เดินทางกลับมา พร้อมถามลูกสาวว่า ลูก นะ ลูกบ่ลืมปรนนิบัติดูแลอรหันต์ของป้อแม่นก่อ นางจาปาก็ตอบว่า อั้นป้อ อรหันต์ของป้อเนี่ย มาฮับอาหารเพียงวันเดียว ต่อจากนั้นเปิ้นก็บ่มาฮับแหมเลย บ่ฮู้ว่าต้านเป๋นอย่างใด หรือว่าย้ายตี้อยู่ไปอยู่ตี้อื่นแล้วก็บ่ฮู้นะป้อ นายพรานได้ยินอย่างอั้นก็บ่เฮ่เก๋ขัง เฮ่งเข้าไปหาอุปากาชีวกะเถิงตี้อยู่ ไปทำความเคารพ แล้วก็ไปหันชีวกะนี่นอนก้องง่องผอมก้องด้อง ก็ถามว่า โอ้ ต้านครับ บ่สบายกา เป๋นจาใดต้านเถิงบ่ไปฮับอาหารตี้บ้านของผมหลายวัน ชีวกะนี่ก็ผ่อหน้า แล้วก็ถอนหายใจ๋บ่อู้อะหยัง หันหลังหื้อเหีย นายพรานก็บอกว่า ต้านครับ มีปัญหาอะหยังก็บอกผมมาเต๊อะ ถ้าสิ่งนั้นผมจ้วยเหลือต้านได้ ผมก็จะจ้วยทันทีครับ ต้านครับ ว่านี่ ชีวกะก็อู้อ้อมๆ บอกว่า จ้วยแต๊กา แต๊ครับ นี่เนาะ ถ้ามันบ่เกินก๋ำลังผมนะ นี่ ลูกสาวของต้านก็เป๋นคนงามเนาะ ว่านี่ ความประพฤติเรียบร้อยน่าฮัก เฮาบ่เกยชอบใจ๋ใผเต้านางเลย ว่าอี้ เอาแล้วกั๋นนี่ นายพรานผู้เป๋นป้อฟังแล้วเข้าใจ๋ทันทีว่า เอา อันนั้นก็ อันต้านใค่ใจ๊ชีวิตอยู่กับฮู้ลูกของผมกา ว่าอี้ ถามว่าอี้ นะ ก๋านครองเรือนครองรักต้องฮู้จักเป๋นศิลปะสำหรับก๋านหาเลี้ยงครอบครัว ต้านฮู้ศิลปะอย่างใดพ่อง ชีวกะก็ตอบว่า เออ เฮาก็บ่ฮู้เรื่องอะหยังนะ เฮาก็เป๋นชีวกะมาเมินนะ นะ แต่ฮู้กา ฮู้ก๋านบำเพ็งตบะ นั่นคือก๋านป่วยตั๋วเป๋นชีเปลือยอยู่เนี่ย ฮู้เต้าเอี้ย โอ้ บ่าลาง ถ้าเอาลูกสาวเฮาไปเป๋นกู้ครองก็จะมาเป๋นชีเปลือยอย่างเดียวกั๋นเนี่ย เออ นายพรานก็บอกว่า คนตี้บ่ฮู้ศิลปะก๋านครองเรือน ยากตี้จะครองเรือนหื้อมีความสุขได้ อุปากะชีวกะก็ตอบว่า ตั๋วเฮาก็บ่ฮู้ศิลปะอะหยังก็จริงอยู่ นี่เนาะ แต่เฮามีก๋ำลังตี้จะประกอบอาชีพ นะ ถ้าว่าหื้อเฮาเป๋นคนหาบจิ๊นก็ได้ ฝนมีดก็ได้ เอาจิ๊นตี้ต้านไปหามาไปขายก็ได้ นายพรานฟังแล้วก็ เออ ได้อยู่ ได้อยู่ ก็ปกผ้าจ้งหื้อ จ้งหื้ออาชีวกะ อาชีวกะก็ละก๋านนับถือของตั๋วเองตี้เกยสั่งสมมาเป๋นชีเปลือยมาเมิน มานุ่งเสื้อนุ่งเตียวเนี่ย นะ นายพรานก๋ำลังจะเป๋นพ่อตา ปาไปอาศัยตี้ในบ้านเปื้อนของตั๋วเก่าก่อน แล้วก็มาเกลี้ยกล่อมลูกสาว หื้อยอมเป๋นภรรยาของอุปากะชีวกะ ลูกสาวก็บ่อาจจะขัดใจ๋ป้อก็เลยยินยอม ป้อก็เลย เอ้า ได้จังหวะไปเจิญอุปากะชีวกะมา บ่าเดี่ยวนี้ลูกสาวยอมตกลง แล้วก็ยกลูกสาวหื้อ ตั้งแต่นั้นอุปากะชีวกะก็ก๋ายเป๋นลูกเขยของนายพรานล่าสัตว์ มีหน้าตี้แบกจิ๊น ชำแหละ ฝนมีด แล้วก็เอาจิ๊นไปขายตี้ตลาด ต่อมาบ่เมินบ่นาน ตึงสองได้ใจ๊ชีวิตอยู่ร่วมกั๋นก็มีลูกนึ่งคน จื้อว่าสุภัททะ นางจาปาก็นึกหวน กึ๊ดทบทวนความเป๋นมาของชีวิตกู้ ก็เข้าใจ๋อย่างดีถ่องแท้ว่า โอ้ พระอรหันต์ของป้อนี่บ่ได้เป๋นอรหันต์แต๊ นะ ยามตี้เธอเลี้ยงดูลูก ก็เลยถือโอกาสฮ้องเพลงกล่อมลูก โดยมีเนื้อหาเพลงนั้นเยาะเย้ยสามี ซึ่งเป๋นอดีตนักบวชชีวกะ ก็บอกว่า เออ เจ้าเป๋นลูกอุปกะชีวกะ เจ้าเป๋นลูกอาชีวกะ เจ้าเป๋นลูกคนหาบเนื้อ นิ่งเสียนะลูกนิ่ง อย่าร้องไห้ นอนเสียนะลูกนอน ลูกคนขายจิ๊น นายอุปกะได้ยินเนี่ย อันก็เสียใจ๋ตี้ถูกภรรยากระแนะกระแหน่ดูหมิ่น ก็นึกเถิงพระพุทธเจ้าขึ้นมา โอ้ อนันตชิน นึกเถิงพุทธเจ้าขึ้นมา ก็เลยอู้ปรามภรรยาว่า ภรรยาน้องรัก จาปา ภรรยาที่รัก เจ้าอย่าดูแคลนปี้ เฮาบ่ใจ้คนไร้ตี้เปิ้ง เฮามีเปื้อนอยู่คนนึ่งจื้อว่าอนันตชิน ถ้าเจ้าบ่เลิกดูหมิ่น ตั๋วปี้จะไปหาเปื้อนคนนั้น นางจาปาฟังกำสามีก็ฮู้ทันทีว่าสามีบ่ชอบใจ๋อึดอัด นะ ก็ฮ้องเพลงอย่างนั้นแถมติ๊กๆ เสียดสีไปติ๊กๆ กระแนะกระแหน่ ต้องก๋านยั่วยวนหื้ออาชีวกะนี่เกิดความโขด นะ บ่ได้มุ่งไปอย่างใด วันนึ่งนายอุปกะชีวกะก็หมดความอดทนเกียจแล้วนะ ปกครัว เอาครัว เอาของ ออกบ้านไปเลย นางจาปาหันแล้วก็ตกใจ๋ ล่นเข้าไปห้าม ขอโต้ษ ขอโต้ษนะ จะไปละข้าเจ้าเป๋นไม้เนี่ย อ้ายเหย ว่า เกลี้ยกล่อม บ่หันแก่ข้าเจ้าก็หันแก่ลูกเต๊อะ อี้เหรอ นางจาปาได้แต่ร้องไห้เสียใจ๋ ในสมัยพุทธกาลอินเดียนี่ ถ้าใผโดนสามีทิ้งเป๋นม่ายนี่ ปะโธ่ เขาจะเสียใจ๋อย่างนัก เหมือนกับเจ้าชายสิทธัตถะ พระเจ้าสุทโธทนะนี่โขดนะ บ่ใจ้ พระเจ้าสุปพุทธะ ขอโต้ษ สุปพุทธะนี่เปิ้นเป๋นป้อของนางยโสธรา หรือว่าพระนางพิมพานะ พระเจ้าสุปพุทธะนี่โขดเจ้าชายสิทธัตถะนะ หื้อนางพิมพาเป๋นม่าย นางยโสธราเป๋นม่าย นี่เหมือนเดียวกั๋นเนี่ย ต๋อนนั้นนี่พระพุทธเจ้าเปิ้นประทับอยู่ตี้วัดพระเชตวันกรุงสาวัตถี พระองค์ก็ฮู้อุปนิสัยของอุปกะชีวกะตี้หนีออกบ้านมาแล้ว แอ่วถามหาอนันตชินเปื้อนเฮาอยู่ไหน อนันตชินเปื้อนเฮาอยู่ไหน เพราะว่าเปิ้นไปปบกั๋นครั้งแรกโลด พุทธเจ้าเปิ้นตรัสรู้เปิ้นปะกับอาชีวกะคนนี้นะ คนแรกนะ ทีนี้พระองค์ก็ได้ตรัสกับภิกษุตังหลายในวัดพระเชตวันว่า วันนี้ถ้ามีคนมาถามหาจื้อว่าอนันตชินนะ หื้อพวกเธอนำเขามาหาเฮาเน่อ ฝ่ายนายอุปกะตี้หนีภรรยาออกบ้านมาก็มุ่งตรงมาตางทิศตะวันตก ถามคนนั้นถามคนนี้เรื่อยๆ เนี่ย ซึ่งคนส่วนมากฮู้ว่าอนันตชินก็คือพระพุทธเจ้า ก็จี๊หื้อไปตางวัดพระเชตวัน ในตี้สุดเขาก็เข้าไปเถิงวัดพระเชตวัน หันภิกษุตังหลายก็ถามว่า ผู้เป๋นเจ้าตังหลาย บอกข้าพเจ้าตวยว่าต๋อนนี้พระอนันตชินอยู่ตี้ไหน ภิกษุตังหลายก็นำเขามาเข้าเฝ้าพุทธเจ้า เขาหันพระพุทธเจ้าแล้วก็ถามว่า พระองค์เองกาเป๋นอนันตชิน จ๋ำตั๋วข้าพระองค์ได้ก่อ นะ ต๋อนนั้นข้าพระองค์ยังเป๋นอาชีวกะชีเปลือย ต๋อนนี้มานุ่งผ้านุ่งครัว พระองค์ก็ตรัสว่า จ๋ำได้ เฮาจ๋ำต้านได้ก่า เนี่ย เฮาบ่ได้ปะกั๋นเมินเนาะ ต้านไปอยู่ตี้ไหนมา เนี่ยหยังก่ำลังมาหาเฮานี่ นะ อุปกะชีวกะก็ทูลพุทธเจ้าว่า อู้ ข้าพระองค์ไปอยู่ในบ้านของนายพราน ไปมีภรรยามีลูก ต๋อนนี้ข้าพระองค์หันตุ๊กข์หันโต้ษของก๋านครองเรือน บ่าเดี่ยวนี้เป๋นอิสระจากนางแล้วพระเจ้าข้า พุทธเจ้าก็ถามว่า โอ้ อุปกะ เวลานี้ตั๋วท่านก็แก่เฒ่าแล้วนะ จะบวชเยียะหยังแถม นะ อุปกะชีวกะก็ทูลพระพุทธเจ้าว่า อันหม่อมฉันมีใจ๋จะบวชอยู่ พุทธเจ้าก็ โอ้ จะบวชกา บวชกา ว่าอี้ ก็เลยพระองค์ก็เลยสั่งภิกษุรูปนึ่ง หื้อจัดก๋านบวชนะ อุปกะ ก็มาเป๋นพระอุปกะ บวชแล้วก็เฮียนพระกรรมฐานในสำนักของพระพุทธเจ้า หมั่นประกอบจิตภาวนาเนืองๆ บ่เมินบ่นาน เป๋นอนาคามี นะ หลังจากตี้ต้านมรณภาพไปแล้ว ไปเกิดเป๋นพรหม บ่ตันได้เป๋นพระอรหันต์สักกำนะ พระอุปกะนี่นะ ได้เถิงเพียงแค่อนาคามี เนี่ย ได้ไปอยู่จั๊นพรหมปู๊น จั๊นสุทธาวาสอวิหา พรหมสุทธาวาสจั๊นอวิหา ส่วนนางจาปาผู้เป๋นอดีตภรรยา ได้ข่าวว่าสามีออกไปบวชเป๋นภิกษุ นางเองก็มีใจ๋น้อมตี้จะบวชนะ เมื่อสุภัททะผู้เป๋นลูกใหญ่ขึ้นมา นางก็มอบลูกหื้อป้อดูแลสั่งสอนอบรม ตั๋วนางก็ออกบวชเป๋นภิกษุณี เป๋นพระจาปาภิกษุณี อยู่ในสำนักของนางภิกษุณีกรุงสาวัตถี เจริญภาวนาบ่เมินบ่นาน เป๋นอรหันต์ เป๋นภิกษุณีรูปนึ่งในพุทธศาสนา พระนางจาปาภิกษุณีนี่ ท่านผู้ฟัง อ่ะ เรื่องนี้ก็จบลงไป ก็ได้คติสอนใจ๋ว่า ตบะใดบ่ได้ย่างกิเลสหื้อไหม้เกรียม ในที่สุดตบะนั้นก็ตกอยู่ในอำนาจของกิเลส อ่ะ จบ ท่านผู้ฟังญาติโยม โอ้ มีแหมเรื่องจัดม่วน เอาไว้เล่าวันพูกตี้ดอยนางแก้วปู๊นเนาะ เรื่องนี้จัดม่วนเรื่อง ผลแห่งการเว้นบาป แม่หายป่วยโรคเลย เพราะว่าลูกเว้นจากก๋านทำบาป แม่ก็เลยหายป่วย เออ พอเวลาบ่าเดี่ยวนี้ตี 4 เกิ่ง ได้อยู่ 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 เล่า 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 เผื่อวันพูกก๋านมี ไม่แน่ ความแน่นอนคือความไม่แน่นอน อันนี้จะกล่าวเถิงเป๋นอุบาสกนะ จื้อว่าจักกนะ นายจักกนะอุบาสก ได้เว้นจากบาป แม่หายป่วย เรื่องราวนี้เกิดขึ้นมา เรื่องนี้เกิดขึ้นในหลังจากพระองค์ปรินิพพานแล้ว บ่ได้เกิดในสมัยพุทธกาล ตี้ลังกาทวีปนะ ลังกา ศรีลังกานะ นายจักกนะนี่อาศัยอยู่กับแม่แล้วก็อ้ายบ่าว หลังจากตี้ป้อต๋ายไปแล้ว สองปี้น้องก็ฮักใคร่กั๋นดีกลมเกลียว จ้วยกั๋นทำมาหากิ๋นขยันขันแข็งเลี้ยงแม่ ต่อมามารดาผู้เป๋นตี้ฮักก็ล้มป่วยบ่มีแฮง เป๋นคนไข้ติดเตียง ตึงสองปี้น้องนี่ก็ดูแลแม่อย่างใกล้ชิด แล้วก็ไปหาหมดหาหมอมาดูแลวินิจฉัยโรค หมอก็แนะนำว่า เออ โรคตี้แม่เป๋นอยู่เนี่ย จะหายได้ก็ต่อเมื่อเอาจิ๊นกระต่ายมาปรุงเป๋นยา อ้ายก็บอกหมอว่า โอ้ บ่ยาก บ่ยาก ขอหื้อหมออยู่นี่รอเน่อ ก็เดี๋ยวจะไปเซาะมาหื้อกระต่ายนี่ง่าย แล้วก็บอกหื้อนายจักกะผู้เป๋นน้อง ไปเซาะกระต่ายมาปู๊น อยู่ตี้ป่าปู๊น แล้วก็ยับมาหื้ออย่างโวย นายจักกะบ่ได้อู้ บ่ได้ต่อรองอะหยัง มันก็ขัดใจ๋อยู่ ตั๋วเองบ่อยากทำบาป แต่ความอยากหื้อแม่หายป่วย ว่าถ้าแม่จะหาย ก็จะต้องมีส่วน ชิ้นส่วน มีเลือด มีจิ๊นของกระต่ายมาปรุงยา เพราะฉะนั้นหมอบ่ต้องไปไหน ก็เดี๋ยวจะไปยับเอากระต่ายมา นายจักกะนะนี่ก็เฮ่งเข้าไปตี้ต้งตี้ป่า ต๋ามตี้อ้ายบ่าวบอก ก็ยืนสำรวจ หันใส่กระต่ายสีขาวตั๋วนึ่งก่ำลังหากิ๋นอยู่บริเวณนั้น มันบ่ได้ระมัดระวังตั๋วว่าจะมีภัยมาเถิงตั๋วเอง นะ นายจักกนะก็ตะครุบทันที นะ กระต่ายหันแล้วก็วิ่งกระโจนหลุดรอดไปได้ แต่มันล่นไปผิดตี้ผิดตาง กระต่ายตั๋วนี้ก็ล่นเข้าไปก็ไปติดตี้พงหญ้า ติดเครือเขา นะ ขยับตั๋วบ่ได้ กระต่ายตั๋วนี้ส่งเสียงฮ้องกิ๊กกิ๊กกิ๊ก เหมือนจะขอชีวิต นายจักกะก็ยับกระต่ายนั้นไว้แน่น ผ่อความน่าฮัก ความน่าอินดู กระต่ายตั๋วนี้ก็พับต๋าหมับหมับหมับ หางดิ้นกระดิกกระดิกกระดิก แข้งสี่แข้งดิ้นกระแด่วกระแด่ว นะ นายจักกนะนี่ก็อุ้มมา อู้ เป๋นอินดู กึ๊ดว่า เออ เฮาบ่ควรจะยับมัน บ่ควรจะหื้อมันต๋าย เออ เจ้าเองควรจะหากิ๋นอยู่แถวๆ นี้กับเปื้อน หรือบ่อั้นเจ้าเองก็อาจจะมีป้อมีแม่ หรือบ่อั้นเจ้าเองก็อาจจะมีลูกเนาะ คงจะหากิ๋นอย่างมีความสุข แต่แม่ของเฮานี่ก็ก่ำลังป่วย แล้วก็จะเสียชีวิต เออ ถ้าบ่ได้เนื้อบ่ได้จิ๊นของเจ้านี่ แม่ของเฮาก็จะป่วยจะต๋าย เอา เฮาควรจะเอาชีวิตของผู้อื่น เปื้อไปจ้วยชีวิตของแม่เฮากานี่ ตี้ผ่านมาเฮาก็บ่เกยฆ่าสัตว์ แล้วก็บ่เกยกึ๊ดจะฆ่า เอ๊ะ เยียะจาใดดีหา เยียะจาใดดี กึ๊ดแล้ว นายจักกนะกึ๊ดแล้ว หมอนี่น่าจะมีวิธีปรุงยาอื่นๆ โดยตี้บ่ต้องมาใจ๊จิ๊นกระต่าย อันเป๋นสัตว์มีชีวิต เฮามาหันก็อินดู แต่ว่าถ้าเฮากลับไปมือเปล่า อ้ายบ่าวเฮาจะด่า หมอก็จะว่า หมอก็ท่าหันเมิน แม่เฮาก็จะยี่ได้อะ ตุ๊กใจ๋ลูนี่ เนี่ย นายจักกนะก็ฮู้สึกสับสนระหว่างความฮัก ความอินดู ความกตัญญูตี้มีต่อแม่ กับความฮักความอินดูตี้มีต่อกระต่ายน้อยตั๋วนี้ แล้วความตี้ชีวิต ตลอดชีวิตตั๋วเองก็บ่เกยฆ่าสัตว์ ในตี้สุด ก็ตัดสินใจ๋เด็ดเดี่ยว ป่อยกระต่ายไป เขาก็อู้กับกระต่ายว่า ไปเต๊อะ เจ้าไปเต๊อะ กระต่ายน้อย เฮาอยากจะหื้อเจ้ามีชีวิตอยู่ต่อไป เจ้าจงกิ๋นหญ้ากิ๋นน้ำ มีความสำราญกับเปื้อน ว่าแล้วก็ป่อยกระต่ายไป เมื่อปิ๊กมาเถิงบ้าน อ้ายก็ถามว่า ได้มาก่อกระต่ายอะ หมอรออยู่นี่เนี่ย นายจักกนะก็เล่าเรื่องก๋านยับกระต่ายแล้วก็ป่อยกระต่ายเข้าป่าไปหื้ออ้ายฟัง อ้ายฟังอย่างอั้นก็ลมขึ้นน่ะ โอ้ เจ้าหยังมาโง่อย่างนี้ กระต่ายตั๋วน้อยๆ ตั๋วเดียว จะจ้วยหื้อแม่เฮาหายป่วยน่ะ เป๋นจาใดเถิงบ่กึ๊ดเถิงแม่ เดี๋ยว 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 อ้ายจะไปจัดก๋านเอง ผู้เป๋นอ้าย เตียวเข้าไปในห้องแม่ บอกหื้อหมอ รอนี่ก่อน นะ เดี๋ยวผมจะไปยับกระต่ายมาหื้อ ใจ๋น้องบ่าวบ่เป๋นเรื่องหมอเฮ้ย นายจักกนะตัดสินใจ๋เตียวเข้าไปนั่งลงข้างเตียงแม่ ยกมือกราบอัญชลี กราบแม่แล้วก็ตั้งสัจจะอธิษฐานว่า ข้าแด่สิ่งตังหลายทั้งปวงในโลกนี้ ตั้งแต่ข้าพเจ้าเกิดมา ข้าพเจ้าจ๋ำความได้ ข้าพเจ้าบ่เกยตี้จะมีเจตนาฆ่าสัตว์เลย สัตว์ตั๋วเล็กตั๋วน้อย ข้าพเจ้าบ่เกยเบียดเบียน ว่าแล้วก็กราบ กราบไปตี้เท้าแม่ บ่ากองอู้จบญาติโยม ดังปาฏิหาริย์ แม่ของเขามืนต๋าขึ้นมาว่า มืนต๋าแล้วก็ โอ้ บ่าอ้าย หล้ามีไหนนี่ หล้ามี อ้ายมีไหนนี่ ว่าอี้ มีบ่ามีแฮงขึ้นมา นี่ แล้วก็อู้เล่าเถิงอาก๋านต่างๆ หื้อหมอฟัง หมอก็เลย อ๋อ เป๋นอย่างอี้ เป๋นอย่างอี้ วินิจฉัย ก็เลยจัดยาหื้อตรงกับอาก๋าน แล้วก็หายป่วยในเร็ววันนี่ เป๋นว่าหมอนี่ก็เดาเหมือนกั๋น ต๋อนแรกนี่คนไข้นอนนี่บ่ฮู้อาก๋านหรอก ทีนี้แม่ฟื้นมาแล้วก็เล่าอาก๋านหื้อ ก็จัดยาต๋ามโรค ในตี้สุดก็หาย ศรัทธาญาติโยมตังหลาย อ้าว อันนี้ก็ได้คติว่า นายจักกนะนี่เปิ้นเป๋นบัณฑิตน่ะเนาะ บัณฑิตย่อมเว้นจากตางเสื่อม ถือเอาแต่ตางเจริญ เป๋นผู้มีปัญญาฮู้จักประโยชน์ จาวโลกเปิ้นเถิงฮ้องว่าเป๋นบัณฑิตนี่ ท่านผู้ฟังญาติโยม เนี่ย คนเฮาเป๋นบัณฑิตตรงนั้นเลย บ่ต้องไปฮับปริญญาเนี่ย บัณฑิตคือตัดสินใจ๋อะหยังดีอะหยังชั่วเนี่ย เรียกว่าบัณฑิต แต่บางทีปริญญายาวเป๋นวาก็ไปทำชั่วได้เหมือนกั๋นน่ะ อันนี้เป๋นบัณฑิตเพียงแค่โลกภายนอก แต่บัณฑิตตี้เป๋นบัณฑิตภายในคือแยกแยะได้ว่าอะหยังดี อะหยังบ่ดี อะหยังเป๋นขาว อะหยังเป๋นดำ นะ บ่ต้องไปใส่ชุดครุย หรือบ่ต้องไปฮับปริญญาอันใด บัณฑิตในตางธรรมคือฮู้แยกแยะได้ว่าอะหยังผิดหยังถูก เหมือนกับนายจักกนะนี้ อันนี้ถือว่าเป๋นบัณฑิตเนาะ เอาละ ญาติโยมตังหลาย ได้อู้ไป ต๋อนนี้เวลาก็ปอดี อาตมาภาพจะขออนุญาตได้พักฉันน้ำสักกำก่อนเนาะ ฟั่งไหลหนีไปไหนเต๊อะเน่อ กำเดียว กำเดียว ปิ๊กมาเฮาก็ก้อยมาอู้มาจ๋าเนาะ ปิ๊กมาเฮาก็ก้อยมาสนทนากั๋น ฟั่งไหลหนีไปไหนเต๊อะ เวลามีปะเลอะปะเต๋อเนาะ ญาติโยมเนาะ บ่ต้องไหลหนีไปไหน แล้วก็กำเดียวเฮาก็ปิ๊กมาอู้จ๋าสนทนาธรรมกั๋นต่อไป ใผจะถามปัญหาอันใดก็ถามได้เนาะ อาตมาภาพจะเปิดสายหื้อศรัทธาญาติโยมได้โทรมา สำหรับช่วงแรกนี้ก็เอาไว้เต้าอี้ก่อน ขอเจริญปอน น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉันท์ มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรอาย หากมีโชคร้าย แล้วยังได้พึ่งกัน นขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี ทำทุกวัน ทุกวันให้เป็นวันดี ทำทุกวัน ทุกวันให้เป็นวันดี เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป ได้ดื่มน้ำอุ่น น้ำผึ้งผสมมะนาว แล้วก็ซอยขิงใส่เหียสามสี่แว่น จุ่มคอ เสียงก็ฟื้นขึ้นมา ดีขึ้นมานัก ก็ขอบคุณในความห่วงใยของศรัทธาญาติโยมท่านตังหลายตวย ปิ๊กมาอยู่ตวยกั๋นแถมช่วงสุดท้าย ตี 4 กับ 47 นาที วันนี้ก็บ่ดีลืมกั๋น ศรัทธาญาติโยม วันนี้วันตี้ 9 เดือนมกราคม 2565 ร่วมทำบุญสถานี FM 104.50 วัดฝายหิน แล้วก็ร่วมทำบุญตอดผ้าป่า สมทบก๋านบริหารจัดก๋านเป๋นกองทุนพระพุทธศาสนา ก้าอินเทอร์เน็ต ก้าไฟ ตลอดจ๋นเถิงก้าซ่อมแซมบำรุงดูแลหลายๆ อย่าง ก็เป๋นก๋ำลังใจ๋หื้อกับสถานี FM 104.50 ตวย เจิญจวนญาติโยม บ่มีโอกาสได้ไปวันนี้ อาจจะได้ไปเมื่อเจ๊ากา ไปเมื่อขวายกา ไปเมื่อตอนเมื่อบ่าย หรือวันพูกก็ได้ หรือบ่อั้นญาติโยม โอ้ บ่ได้ไปวันนี้ ถ้าได้ไปวันตี้ 11 ก็คือวันฮือ ก็ไปร่วมบุญได้ ก็จะมีต้นสำหรับบำรุงสถานี 104 ไว้หื้อ ญาติโยมไปเถิงหั้นก็เอาปัจจัยไปปักเนาะ ร่วมทำบุญเป๋นก้าน้ำก้าไฟ เอาตานตี้วัดฝายหิน จะไปทำบุญตี้พระศรีสองเมืองก็เอาปักต้น เป๋นต้นของสถานี อาตมาก็จะแป๋งไว้หื้อหั้นเนาะ ก็เจิญจวน ถ้าไปวันนี้วันพูกวันฮือก็ต๋ามเจตนา วันตี้ 11 มกราคม เป๋นวันก๋าน วันพูกเป๋นวันศีล วันพูกวันจันทร์เป๋นวันศีล ก็วันตี้ 11 นั้นก็ขอเจิญจวนศรัทธาญาติโยมได้ไปร่วมกั๋นตานจ้อฟ้าปานลม ตานกระดิ่ง ตานเด็ง เอาห้อยไว้ตี้ม่อนพระศรีสองเมือง ก็มีหลายๆ ท่านหลายๆ คนฮับเป๋นเจ้าภาพ วันพูกเมื่อเจ๊าก็เอามาอู้เนาะ มีญาติโยมหลายๆ ท่านตี้ร่วมบุญเป๋นกระดิ่ง เป๋นเด็ง ตึงหมด 28 แก่น ก็มีญาติโยมฮับเพิ่มเข้ามาแถมหลายแก่นอยู่ เอาห้อยแล้วละ เอาห้อยเรียบร้อยละ แล้วก็วันพูกก้อยอ่าน เอาใก้ๆ งาน อ่านวันตี้ 10 แล้วก็อ่านตี้ 11 เดี๋ยวก็เอาละเนาะ ญาติโยมไปร่วมบุญกั๋นตี้หั้นน่ะเนาะ จะมีก๋านสืบจะต๋า พระสงฆ์ 30 รูป เจริญพุทธมนต์ธรรมจักรกัปปวัตตนสูตร แล้วก็สืบจะต๋า ญาติโยมตี้พลาดงานบรรจุพระบรมสารีริกธาตุก็ไปวันพูก วันฮือนี่นะ วันตี้ 11 ถ้าว่าบ่ได้ไปวันตี้ 11 เอาไปวันอื่นก็ได้เนาะ ศรัทธาญาติโยมก็เจิญจวนท่านผู้ฟังญาติโยมตังหลาย แล้วก็วันตี้ 14 กุมภาพันธ์ วันตี้ 16 นั้นเป๋นวันมาฆบูชา เดือนกุมภานะ เป๋นวันมาฆบูชาก๋างเดือนปอดี เฮาก็ฮักในพุทธศาสนา เฮาก็เอาดอกไม้บูชา ดอกไม้บูชาในพระพุทธศาสนา ก็จะร่วมบุญกั๋น ตานเก้าอี้ในวันตี้ 14 กุมภา ซึ่งเป๋นวันจันทร์ วันจันทร์ตี้ 14 วันตี้ 16 นั้นเป๋นวันมาฆบูชา ในสัปดาห์ส่งเสริมพระพุทธศาสนา เทศกาลมาฆบูชา ก็เจิญจวนศรัทธาญาติโยมได้ไปร่วมบุญกั๋น ตี้ม่อนพระศรีสองเมือง อันนั้นตานเก้าอี้ แล้วก็ตานดอกไม้ต้นไม้ เปื้อเป๋นก๋านเอาปูก เป๋นก๋านปรับภูมิทัศน์ ดอกเฟื่องฟ้า พญาเสือโคร่ง ดอกซากุระเมืองไทย ดอกเสี้ยว ดอกก๋าสะลอง ดอกทองกวาว เนี่ย ดอกไม้ตี้เป๋นสัญลักษณ์เจียงใหม่ สัญลักษณ์เจียงฮาย ไม้ดอกไม้ประดับ เฮาก็จะได้เตรียมตอดผ้าป่า เพราะว่า 19 มีนา เฮาจะได้ยกฉัตรกั๋นเนาะ ก็เตรียมสถานตี้ เตรียมดอกเตรียมหยังไว้ ปรับปรุงภูมิทัศน์ วันสองวันนี้ก็มีครูบาอาจ๋ารย์เปิ้นไปเผี้ยวไปปัด ศรัทธาไปเผี้ยวทำความสะอาด จัดแจ๋งอะหยังหื้อดีหื้องาม ล้างศาลา ขัดปื้นกระเบื้อง ได้ย้ายหินย้ายทราย ตี้ญาติโยมไปต๋อนตี้บรรจุพระธาตุ หินทรายก๋องอยู่ตี้หน้า เดี๋ยวนี้ย้ายหมดแล้ว เป่งลึงหมดแล้วเรียบร้อย ได้จ้วยกั๋นเนาะ ศรัทธาญาติโยม ใผว่างจะไปวันนี้ก็ได้ พูกก็ได้ วันฮือก็ได้ แม่แลงนี้อาตมาก็ตึงไปอยู่หั้นละ ก็จะปิ๊กปู๊นน่ะ วันตี้ 11 แม่แลง หรือบ่อั้นก็อาจจะเป๋น 12 เมื่องายก็ได้เนาะ ถ้าไปปิ๊กวันตี้ 12 ก็ตึงได้ไปจ้วยกั๋นเผี้ยวครัวอยู่ดี ก็ตึงไหนๆ ก็ไหนๆ เมื่อยหื้อมันปอนอน ศรัทธาญาติโยม ก๋านหื้อมันแล้วไปเลย มันจะได้บ่ขำใจ๋เนาะ เอ้า ใผจะอู้จะจ๋ากำเดียว อาตมาจะอยู่ตึกเวลาตี๋ 5 ตี๋ 5 ก็จะได้เชื่อมสัญญาณตัดรายก๋านไปตี้ภาคสนาม ตี้วัดฝายหิน ตั้งแต่เวลาตี๋ 5 อาตมาจะเข้ารายก๋านเหียก่อนนะ เข้ารายก๋านเหียน้อย ประมาณสัก 5-6 นาที ก็บ่อั้น บ่กองตี๋ 5 ปุ๊บ ตี๋ 5 ปุ๊บจะตัดสัญญาณไปเลย ก็เดี๋ยวแต่ละสถานีเปิ้นจะ โห อะหยังเป๋นอะหยังนี่ วันนี้อย่างใดนี่อะนะ เปิ้นจะบ่ฮู้เนาะ ก็จะได้เข้ารายก๋านเหียก่อน เดี๋ยวคั่นรายก๋านก็จะได้นำเข้าสู่รายก๋าน ประมาณตี๋ 5 กับ 10 นาทีเนาะ ก็ก้อยได้ตัดสัญญาณไปตี้วัดฝายหิน 0998366322 จากตี้ไหน โทรจากตางใด ครับ น้องเบลเน่อ อ๋อ น้องเบลกะ ครับ พอดีอยู่กาดประตูเชียงใหม่นะครับ อ๋อ อยู่กาดแล้ว ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ น้องเบล เอาไปอยู่วัดด้วยนะ เออ ไปแอ่วกาดตวยลูกนี่ เอาไปแอ่วกาด แน่นอนครับ ดี ดีละ หื้อกำลังใจ๋กั๋น ยินดีเน่อ ครับ กราบไหว้สาหื้อกำลังใจ๋เน่อ อยู่ดีมีสุข น้องเบล น้องเบลเปิ้นฟัง 104 เป๋นประจ๋ำ ฟังเกือบทุกรายก๋าน สักเตื้อก็ ถ้าเปิ้นได้โทรมาก็หมู่คนฟังก็ถามหาเหมือนกั๋นนะ โอ้ น้องเบลยังหายไปไหน วางนี้บ่ได้ยินกั๋น คนเฮาเวลาโทรทุกวันทุกวัน หายไปสัก 2-3 วัน คนก็ถามหาเน่อ ก็บ่ได้ฟังจ๋นคุ้นหู คนจัดรายก๋านนี่ก็เหมือนกั๋นเนาะ เนี่ย อย่างหมู่ครูบาอาจ๋ารย์อาตมาเขาอะ เกยจัดรายก๋านเวลานี้ เถิงเวลาบ่ได้ยินได้ฟัง ก็ถามหา ก็แสดงว่าเปิ้นสนใจ๋เนาะ เปิ้นติดต๋ามกั๋น เอ้า ใผจะโทรมา เหลือเวลาแถม 8 นาที กำเดียวจะได้ลาช่วงนี้แล้ว ฟังนิทานธรรมะแล้วเป๋นจาใดพ่อง เว้นชีวิตสัตว์ อันนี้เนี่ย ปล่อยสัตว์แต๊ๆ เนี่ย ชีวิตก็เลยรอดเนี่ยเนาะ 0998366322 ถ้าบ่มีก็เดี๋ยวจะลารายก๋าน แล้วก็จะนำเข้าสู่รายก๋านต่อไปในช่วงเวลาตี๋ 5 เป๋นว่าเจ๊าๆ คนฟังหลาย ขวายมาเปิ้นก็ไปก๋าน สักเตื้อก็จะโทรมาเนาะ ก็กั๋วบ่ตัน บางคนโทรก็บ่ตันเปิ้นน่ะ ต้าน กดหลายเตื้อหลายครั้งหลายคราว ก็เลยบ่โทรสักกำอะ โทรอย่างใดก็บ่ตันเขา ก็บ่เป๋นหยัง เอาไว้เวลาอื่นชั่วโมงอื่นก็ตึงมี เจริญปอน ครับ ไหว้สาเจ้า โทรจากตางใด แม่ดวงดีน้ำรัดเน่อ น้ำรัดจอมตองนี่กา เจ้า แม่ดวงดีเจ้า แม่ดวงดีฟังชัดดีเนาะแม่เนาะ ชัดดีเจ้า ม่วนตื่นเจ๊าเหมือนกั๋นแต๊ เจ้า ฟัง ลูกเจ้า เจ้า เดี๋ยวก็ฟังต่อไปแถมม่วนไปเรื่อย ๆ เจ้า ม่วนแต๊เลยเจ้า ยินดีเน่อ เจ้า แม่ดวงดีอยู่ เปิ้นอยู่น้ำรัดจอมตอง จอมตอง ติดแล้ว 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 ไหว้สาเจ้า เสียงชัดเหมือนเดิมนะเจ้า 90 เปอร์เซ็นต์ เจ้า 90 เปอร์เซ็นต์ เยี่ยมละ เยี่ยมละ เจ้า เจ้า 90 เปอร์เซ็นต์ เจอกั๋นเจ้า โมทนา อยู่ดีมีสุข สาธุเจ้า ก็ปะประมาณเอาบ่ายโมงว่าเนาะ เอาบ่ายโมงว่า เจริญปอน ครับ ไหว้สาครับ อ้าว เจ้าพระครู ป้อน้อยบุญปั๋นมโนคร ครับผม ฮักษาสุขภาพพ่องเน่อ ท่านพระครู หนาว เอา ก็หายไป 3 วัน เขาป้อเล่าเป๋นโควิดละ ระวังเลยเนี่ย ตังเจียงใหม่ ตังปูน ตังจอง ตังละลอน ก่ำลังระบาดหนักนะ โอ้ มันเต็กปูดเต็กแมน จะหื้อมันหาย มันต้องหาย เป๋นห่วงต้านพระครูนะครับ ตุ๊เจ้าหาลายหาเขียมนี่นะ ครับ กราบไหว้สาธุ อนุโมทนา ติดต๋ามฟัง อ้ายมันไปป่า ตะกี้เซาะหากระต่าย บ่มาก็บ่เร็วอะ ไปมาจะใดก็ไปปะจะใดอ่ะ แม่หายไปแล้ว กราบไหว้สาครับผม สาธุ คนเฮาเวลามันได้ยินเสียงก็จินตนาก๋ารไปเรื่อยเนาะ ก็ดีนะ เปิ้นฮู้ว่าเฮาไปไหน เฮาทำอะหยังก็ฮู้เหมือนกั๋นนะ ดี อนุโมทนาตี้ใส่ใจ๋กั๋น 0998366322 เจริญปอน กราบไหว้สาเจ้า ฟังอยู่นะเจ้า ดอยน้อยกะ เจ้า ได้ยินถี่ก่อ แม่เจ้านี่ เจ้า ชัดเจน ดอยน้อย ดอยน้อย มันมีหยังรบกวนเลย ดีแล้วเนาะ เจ้า อนุโมทนา เจ้านี่ม่วน ม่วนดี เจ้า เจ้า ม่วน สองเรื่องเนาะ ม่วนปะเต๊ะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ โจคดีเน่อ อยู่ดีมีสุข อันนี้ดอยน้อย พระธาตุดอยน้อย 0998366322 อ้าว มีเข้ามาจะสนทนาก็ขอเจริญปอน ติดแล้วรับ เจ้า โอ้ ยายแก้วกะ ยายแก้วแม่นก่อ ยายพรเล่าแดง อ๋อ ยายพรเล่า ลุกกี่โมง หนาวออดฮอดเลย หนาวออดฮอด ตันฟังก่อ ตันฟังนิทานก่อตะเกียะ ฟังได้ ตี้ฟังต๋อนเจ๊า ต๋อนแรก เดี๋ยว ต๋อนตี้ หลับเนี่ย โอ้ นั่น แล้วตันฟังตี้ไปเซาะกระต่ายก่อ ไปยับกระต่ายอะ ฮะ อันนี้ฟังแบบหลับเนี่ย โอ้ นั่น เอา เป๋นหยัง หลับ หลับดี ฟังหลับดี 2-3 วันแล้วนะ น่ะ หลับดีน่ะ ดีน่ะ ดีเหลือบ่หลับน่ะ หลับน่ะดี ว่ามัน ขึ้นบ้านใหม่เนี่ย มันหลับดีอะ ตื่นเต้นก่ะ ฮะ ตื่นเต้นก่ะ เปิ้นมา คนเดียว มาวันไหน ต้อนรับแขกกาหยังกาอะเนาะ เจ้า วันนั้นแม่น้อยไป แม่น้อยมาแอ่ว เปิ้นไปพวกเราวัด จอมพอ ไปหาตุ๊ลุงดอย เปิ้นมาแอ่ว แม่น้อยแซ่พันธุ์น่ะ ดีก่ะ พระครูมาเทศน์ธรรมเฮิรนใหม่ว่ะ แล้วก็มาแว่เนี่ย อ๋อ เอ้า โจคดีเน่อ ยายพร เจ้า เดี๋ยวก็ฟังอัน ขออยู่ดีเด้อ เณรลักษณ์จะต่อนี่ เปิ้นจะจัดรายก๋านต่อนี่ เอาสายสุดท้ายก็เดี๋ยวเข้ารายก๋านสัก 5 นาที แล้วก็เชื่อมสัญญาณไปตี้วัดฝายหิน เจริญปอน เจ้า ไหว้สาเจ้า อ้าว โทรจากตี้ไหน มาจากแม่ริมป่งแยงเจ้า อ๋อ แก้ว โอ้ บ่ล่ำได้ยิน เจ้า ฮะ แก้วลุนสาธา แม่แก้วลุนเนาะ โอ้ ฟังชัดเจนดีก่อหา ฟังชัดเจนอยู่ เจ้า ดีแล้ว อนุโมทนาเน่อ เจ้า สาธุ สาธุ เอาละ เต้าอี้ก่อน ก็เดี๋ยวเข้ารายก๋านสัก 5 นาที สวัสดีก่อนเน่อ